హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి స్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం. సో ఈ శ్రీమద్ భాగవతము క్లాసులలో మనము 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 6వ అధ్యాయము బ్రహ్మదేవుడు శివుని ప్రసన్నుని చేయుట అన్నది ఈ అధ్యాయము. సో ఇందులో ఇప్పటి వరకు 35 శ్లోకాలను పూర్తి చేసుకున్నాము. ఈరోజు 36వ శ్లోకం నుండి కొన్ని శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్. హరే కృష్ణ ప్రభుజీ. వాయిస్ నాకేనా అందరికి అలాగే ఉందేమో? నేను మాట్లాడలేదు. హరే కృష్ణ. హరే కృష్ణ. ఒక్క నిమిషం మాతాజీ. హరే కృష్ణ. ప్రభుజీ ఏం చెప్పట్లేదు. నేనేం మాట్లాడలేదు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. స్లైడ్ పెడుతున్నాను. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 36వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. లింగం చ తాపసాభీష్టం లింగం చ తాపసాభీష్టం లింగం చ తాపసాభీష్టం భస్మదండ జటాచినం భస్మదండ జటాచినం
భస్మదండ జటాజినం అంగేన సంధ్యాభ్రరుచా అంగేన సంధ్యాభ్రరుచా అంగేన సంధ్యాభ్రరుచా చంద్రలేకాం చ బిభ్రతం చంద్రలేకాం చ బిభ్రతం చంద్రలేకాం చ బిభ్రతం హరే కృష్ణ లింగం చ తాపసాభీష్టం భస్మదండ జటాజినం లింగం చ తాపసాభీష్టం భస్మదండ జటాజినం అంగేన సంధ్యాభ్రరుచా చంద్రలేకాం చ బిభ్రతం అంగేన సంధ్యాభ్రరుచా చంద్రలేకాం చ బిభ్రతం హరే కృష్ణ లింగం చ తాపసాభీష్టం భస్మదండ జటాజినం అంగేన సంధ్యాభ్రరుచా చంద్రలేకాం చ బిభ్రతం హరే కృష్ణ శుష్కలా మాతాజీ భాస్కరయ్య ప్రభు హరే కృష్ణ ప్రభుజీ లింగం చ తాపసాభీష్టం భస్మదండ జటాజినం అంగేన సంధ్యాభ్రరుచ చంద్రలేకాం చ బిభ్రతం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండ ప్రణామం. లింగం చ తాపసాభీష్టం భస్మదండ జటాజినం అంగేన సంధ్యాభ్రరుచ చంద్రలేకాం చ బిభ్రతం. హరే కృష్ణ. జయప్రద మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. లింగం చ తాపసాభీష్టం భస్మదండ జటాజినం అంగేన సంధ్యాభ్రరుచ చంద్రలేఖాం చ బిభ్రతం. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలను మరియు భావాన్ని చూద్దాం. హరే కృష్ణ. లింగం చిహ్నము చ మరియు తాపస అభీష్టం శైవ సాధువులు కోరినట్టి భస్మము దండము జటా జడలు గట్టిన శిరోజములు అజినం మృగ చర్మము అంగేన
అంగేన తన దేహముతో దేహముతో సంధ్యా ఆభ్ర సంధ్యాభ్ర ఎర్రనైనా ఎర్రనైన రుచా రుచా రంగుగల రంగుగల చంద్రలేఖాం చంద్రలేఖాం చంద్రవంకను చంద్రవంకను చ మరియు విభ్రతం దాల్చియుండెను. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు శ్రీల ప్రభుపాద ఇచ్చారు. జింక చర్మముపై ఆసీనుడైయున్న అతడు తపమునాచరించుచుండెను. శరీరము భస్మలేపితమైన కారణమున అతడు సంధ్యా సమయ మేఘము వలె గోచరించెను. జటాజూటమున అతడు చంద్రవంకను దాల్చియుండెను. హరే కృష్ణ. చంద్రావతి మాతాజీ భాష్యం సార్. హరే కృష్ణ ప్రభుజీ. భాష్యంపై శ్రీల ప్రభుపాద వారికి జై. శివుని తపోచిహ్నములు వైష్ణవుల వంటివై ఉండవు. శివుడు నిక్కముగా పరమ శ్రేష్ఠుడగు వైష్ణవుడే అయినను ఒకానొక ప్రత్యేక తరగతి వారి అనగా వైష్ణవ సిద్ధాంతములను అనుసరింపజాలని వారు లక్షణములను ప్రదర్శించుచుండును. శివభక్తులకు శైవులు సాధారణముగా శివుని వలనే వేషధారణము గావించుచు కొన్ని మార్లు పొగ త్రాగుట, గంజా పీల్చుట చేయుచుందురు. వైష్ణవ పద్ధతులు అనుసరించు వారలకు అట్టి అలవాట్లు ఏనాడును ఆమోదయోగ్యములు కావు. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము 37వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఉపవిష్టం దర్భమయ్యాం ఉపవిష్టం దర్భమయ్యాం ఉపవిష్టం దర్భమయ్యాం వృష్యాం బ్రహ్మ సనాతనం వృష్యాం బ్రహ్మ సనాతనం వృష్యాం బ్రహ్మ సనాతనం నారదాయ ప్రవోచంతం నారదాయ ప్రవోచంతం పృచ్ఛతే శృణ్వతాం సతాం పృచ్ఛతే శృణ్వతాం సతాం పృచ్ఛతే శృణ్వతాం సతాం. హరే కృష్ణ. ఉపవిష్టం దర్భమయ్యాం భృశ్యాం బ్రహ్మ సనాతనం ఉపవిష్టం దర్భమయ్యాం
భృశ్యాం బ్రహ్మ సనాతనం ఉపవిష్టం దర్భమయ్యాం దృశ్యాం బ్రహ్మ సనాతనం సనాతనం నారదాయ ప్రవోచంతం పృచ్యతే శృణ్వతాం సతాం ఉచ్యతే శృణ్వతాం సతాం నారదాయ ప్రవోచంతం పృచ్యతే శృణ్వతాం సతాం నారదాయ ప్రవోచంతం పృచ్యతే శృణ్వతాం సతాం హరే కృష్ణ ఉపవిష్టం దర్భమయ్యాం భృశ్యాం బ్రహ్మ సనాతనం నారదాయ ప్రవోచంతం పృచ్యతే శృణ్వతాం సతాం ఉపవిష్టం దర్భమయ్యాం భృశ్యాం బ్రహ్మ సనాతనం నారదాయ ఉచ్యతే శృణ్వతాం సతాం హరే కృష్ణ మాధవి నీలప మాతాజీ వసంతబాయి మాతాజీ హరే కృష్ణ ప్రభు ఉపవిష్టం దర్భమయ్యా దృశ్యాం బ్రహ్మ సనాతనం నారదాయ ప్రవోచంతం పృచ్ఛతే శృణ్వతాం సతాం. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఉపవిష్టం దర్భమయ్యాం బృహ్యాం బ్రహ్మ సనాతనం నారదాయ ప్రవోచంతం పృచ్యతే శృణ్వతాం సతాం. హరే కృష్ణ. హరే కృష్ణ బాల సరస్వతి మాతాజీ. హరే కృష్ణ బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఉపవిష్టం మయ్యాం వస్వబ్రహ్మ సనాతనం దృశ్యాం బ్రహ్మ సనాతనం నారదాయ ప్రచోదతం పృచ్ఛతే శృణ్వతాం సతాం. హరే కృష్ణ ధన్యవాదాలు. హరే కృష్ణ హరే కృష్ణ ఈ ప్రభు. శ్లోకంలో ఉన్న పదాలు మరియు భావాన్ని చూద్దాము. హరే కృష్ణ ఉపవిష్టం ఆసీనుడై ఆసీనుడై దర్భమయ్యాం దర్భాసనము భృశ్యాం చాప బ్రహ్మ పరతత్వము సనాతనం సనాతనమగు నారదాయ నారదునికి ప్రవోచంతం ప్రవచించెను పృచ్ఛతే అడుగగా శృణ్వతాం వినుచుండా సతాం మునులు. శ్రీ కృష్ణ భావముపై శ్రీ దర్భాసనముపై కూర్చుండి అతడు అచ్చట ఉన్న వారలకు ఉపదేశము కావించుచుండెను. ముఖ్యముగా నారదునికి అతడు పరతత్వమును గూర్చి ప్రవశించెను. హరే కృష్ణ ప్రకాష్ రావు ప్రభు. హరే కృష్ణ ప్రభు. భాష్యంపై శ్రీల ప్రభుపాదుల వారికి జై. శివుడు దర్భాసనంపై కూర్చుని ఉండెను, పరతత్వమును తెలుపగోరి
తపస్సు ఆచరించు వారు అటువంటి ఆసనమును గ్రహించుటయే దానికి కారణము. నారదుని వంటి పరమభక్తునికి అతడు ఉపదేశము కావించుచుండెనని ఈ శ్లోకం ప్రత్యేకముగా పేర్కొనబడినది. నారదుడు భక్తియోగమును గూర్చి శివుడి అడుగగా అతడు అనగా ఉత్తమ వైష్ణవుడైనందున ఉపదేశము కావించుచుండెను. అనగా శివుడు నారదుడు వేదజ్ఞానము చే చర్చించుకున్నను దాని ఎందలి ముఖ్యాంశము మాత్రం భక్తియుత సేవయే అయి ఉండును. ఈ సందర్భమున తెలుపబడిన మరి ఒక ముఖ్య విశేషమేమనగా శివుడు పరమ శ్రేష్ఠుడు ఉపదేశకుడు కాగా నారదుడు పరమశ్రేష్ఠుడు శ్రోతయ్యై ఉన్నాడు. అనగా వేదజ్ఞానము నందలి పరమోత్కృష్ట విషయము భక్తియుత సేవయే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ. శ్రీమద్భాగవతము 4వ స్కందము 6వ అధ్యాయము 38వ శ్లోకము. హరే కృష్ణ. ప్లీజ్. కృత్వోర్వౌ దక్షిణే సవ్యం కృతోరౌ దక్షిణే సవ్యం కృత్వోరౌ దక్షిణే సవ్యం కృతోరౌ దక్షిణే కృత్వోరౌ దక్షిణే సవ్యం కృతోరౌ దక్షిణే సవ్యం పాదపద్మం చ జానుని పాదపద్మం చ జానుని పాదపద్మం చ జానుని బాహుం ప్రకోష్ఠే క్షమాలాం బాహుం ప్రకోష్ఠే క్షమాలాం బాహుం ప్రకోష్ఠే క్షమాలాం ఆసీనం తర్కముద్రయా ఆసీనం తర్కముద్రయా ఆసీనం తర్కముద్రయా ఆసీనం తర్కముద్రయా ఆసీనం తర్కముద్రయా హరే కృష్ణ. కృత్వోరౌ దక్షిణే సవ్యం పాదపద్మం చ జానుని కృతోరౌ కృత్వోరౌ దక్షిణే సవ్యం పాదపద్మం చ జానుని కృతోరౌ దక్షిణే సవ్యం పాదపద్మం బాహుం ప్రకోష్ఠే క్షమాలాం ఆసీనం తర్కముద్రయా బాహుం ప్రకోష్ఠాలం ఆసీనం తర్కముద్రయా బాహుం ప్రకోష్ఠే క్షమాలాం ఆసీనం తర్కముద్రయా హరే కృష్ణ. కృత్వోరౌ దక్షిణే సవ్యం పాదపద్మం చ జానుని బాహుం ప్రకోష్ఠే క్షమాలాం ఆసీనం తర్కముద్రయా
కృత్వోరౌ దర్శవ్యం పాదపద్మం దదానుని హరే కృష్ణ. విశాలవతి మాతాజీ, శోభారాణి మాతాజీ, వైఎస్ లక్ష్మీ మాతాజీ ముగ్గురు చదువు. హరే కృష్ణ ప్రభుజీ. కృత్వోరౌ దక్షిణే సవ్యం పాదపద్మం చ జానుని బాహుం ప్రకోష్ఠే క్షమాలా ఆసీనం తర్కముద్రయ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. కృత్వోరౌ దక్షిణే సవ్యం పాదపద్మం చ జానుని బాహుం ప్రకోష్ఠే క్షమాలాం ఆసీనం తర్కముద్రయా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. కృత్వోరౌ దక్షిణే సవ్యం పాదపద్మం చ జానుని బాహుం ప్రకోష్ఠే క్షమాలాం ఆసీనం తర్కముద్రయా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ, ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. కృత్వా కృత్వా నిలిపి, ఉరౌ తొడపై, దక్షిణే కుడివైపు, సవ్యం ఎడమ, పాదపద్మం పాదపద్మమును మరియు జానుని మోకాలును బాహుం చేయి ప్రకోష్ఠే కుడి చేతి యందు అక్షమాలాం రుద్రాక్షమాలను ఆసీనం ఆసీనుడై తర్కముద్రయా హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాద వారు. శ్రీల ప్రభుపాద కీ జై. ప్లీజ్ రిపీట్. అతని ఎడమ పాదము కుడి తొడపై నిలిచియుండగా ఎడమ చేయి ఎడమ తొడపై ఉండెను. కుడి చేతి యందు అతడు రుద్రాక్షమాలను పట్టియుండెను. దీనినే వీరాసనమందురు. అటువంటి వీరాసనుడై అతడు తర్కముద్రను కాల్చియుండెను. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ. భాష్యం బై శ్రీ ప్రభుపాద్ కి జై. ఇచ్చట వర్ణింపబడిన ఆసన పద్ధతి అష్టాంగ యోగ విధానమును అనుసరించి వీరాసనమని పిలువబడును. యోగాభ్యాసమునందు యమ నియమాది అనగా నియంత్రణము, విధి నియమ పాలనము, ఆసన జయము మొదలగునవి 8 విభాగములు కలవు. ఆసనములందు వీరాసనముతో పాటు అనేకములగు ఇతర ఆసనములను పద్మాసనము, సిద్ధాసనము వంటివి కలవు. పరమాత్మానుభూతిని కలుగజేయనిచో అటువంటి ఆసనాభ్యాసము యోగ పూర్ణత్వము కానేరదు. శివుడు యోగీశ్వరుడని అనగా యోగులకు ప్రభువు అని పిలువబడగా శ్రీకృష్ణుడు యోగేశ్వరుడని పిలువబడినాడు.
యోగాభ్యాసమునందు ఎవరును శివుని అతిశయింపజాలరని యోగీశ్వరుడు అను పదము సూచించగా, శ్రీకృష్ణుని యోగ సిద్ధిని ఎవ్వరును అతిశయింపజాలరని యోగేశ్వరుడు అను పదము సూచించును. ఇచ్చట తర్కముద్ర అను మరి యొక్క ముఖ్య పదము ఉపయోగింపబడినది. శ్రోతలకు ఏదియోనొక విషయమును అర్థము చేయించుటకై వేళ్లనన్నింటినీ విప్పియుంచి చూపుడు వేలును ఎత్తి చూపుటను అది సూచించును. నిజమునకు ఇది సంజ్ఞార్థక భావమై ఉన్నది. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై. సో ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యములు, భావములు ఈ శ్లోకములకు ఇవ్వబడినట్టు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాం చ. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే జయపతాక స్వామినితి నామినే. నమాచార్య పాదాయ నితాయ కృపా ప్రదాయిని గౌర కథాదామదాయ నగర గ్రామ తారిణి. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరద్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మరి శివుని ప్రసన్నులు చేసుకోవడానికి వస్తూ ఉన్నటువంటి దేవతాగణము ఆ కైలాసం యొక్క శివుని యొక్క ధామమైనటువంటి ఆ కైలాస ధామం యొక్క శోభను ఐశ్వర్యాలను వారు చూస్తూ సంభ్రమాశ్చర్యాలకు గురి అవుతూ ముందుకు వస్తూ ఉన్నటువంటి ఆ క్రమంలో ఇక వారు అక్కడ ఎంతో విస్తారంగా కొన్ని వందల మైళ్ళ వరకు వ్యాపించి ఉన్నటువంటి వటవృక్షాలను చూసి ఆ వటవృక్షాల కింద మరి ఆ శివుడు ధ్యాన ముద్రలో ఉన్నటువంటి ఆ అంశాన్ని వారు చూస్తూ, అంటే చివరికి ఆ కైలాసంలో వారు వస్తూ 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 అన్ని సౌందర్యాలు, అక్కడ ఉన్నటువంటి సంపదలు సౌందర్యాలు అన్ని చూసిన తర్వాత తదుపరి ఇక వారు చివరికి
ఆ శివుని యొక్క స్థానాన్ని చేరుకున్నటువంటిది. ఆ స్థానం, ఆయన ఉన్నటువంటి ఆ ప్రదేశం ఎంతటి ప్రశాంతమైన వాతావరణంగా ఉన్నదో అది కూడా చూసినటువంటిది. ఎందుకంటే ఆయన కూర్చున్నటువంటి ఆ వటవృక్షము 800 మైళ్ళ ఎత్తు ఉండి, అంటే ఎటువంటి సూర్యకిరణాలు వేడి పడడానికి అవకాశమే లేదు ఇక. అలాగే 600 మైళ్ళ వరకు విస్తరించి ఉన్నటువంటిది. సో కనుక ఎటువైపు నుంచి కూడా ఆ వెలుతురు అంటే వేడి పడేటువంటి అవకాశమే లేదు. కనుక వేడిని తగ్గించి చల్లగా ఉండేటువంటి వాతావరణం. అలాగే సాధారణంగా చెట్ల పైన మరి పక్షులు గూళ్ళు కట్టుకొని వాటి యొక్క ఆవాసం అది. కానీ శివుడు ఉన్నటువంటి కారణంగా శివుని యొక్క తపస్సుకు భంగం కలిగించరాదని అక్కడ ఏవి కూడా పక్షులు అక్కడ లేవు అన్నట్లుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అంతేకాకుండా మరి ఆ విధంగా ఉన్నటువంటి ఆ శివుని చుట్టూ మరి ఆ యోగులు, ముముక్షువులు అందరూ కూడా ఆయన చుట్టూ ఆసీనులై ఉన్నటువంటి విషయాన్ని దేవతలు చూడడము, వారి నడుమ గంభీరంగా ఉన్నటువంటి కాలము వలె తన కోపాన్నంతటినీ కూడా, ఎందుకంటే అంతకుముందు క్రోధావేశాలతో ఉగ్రుడై ఉన్నటువంటి వాడు ఆ రుద్రుడు. సో కనుకనే వీరభద్రుడిని సృష్టించి దక్ష యజ్ఞాన్ని భగ్నం చేసినటువంటి పరిస్థితి. కానీ ఇప్పుడు వాళ్ళు అక్కడ చూస్తూ ఉన్నటువంటి సందర్భంలో శివుడు ఎంతో శాంతయుతంగా, గంభీరం వలె, కాలం వలె, అంటే ఎటు కదలకుండా ప్రశాంతంగా ఉన్న కాలం వలె ఆయన గోచరిస్తూ ఉన్నాడు ఆ యోగుల నడుమ అని చెప్తూ ఉన్నటువంటి. అలాగే ఇంకా వాళ్ళు దర్శించుకున్నటువంటి అంశాలలో అక్కడ ఆ గుహ్యకులకు ప్రభు అయినటువంటి కుబేరుడు, సిద్ధ పురుషులైనటువంటి ఆ సనక సనందనాదులు వంటి వారు కూడా శివుడి చుట్టూ పరివృతమై ఉన్నటువంటిది. సో దానిని బట్టి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది ఏంటంటే, శివుడు ఎంతో ఉన్నతమైనటువంటి ఆధ్యాత్మిక భౌతిక సంపదలన్నింటినీ కలిగి ఉన్నవాడుగా ఆ సిచ్యుయేషన్, ఆ పరిస్థితి, అంటే ధనానికి అధిపతి అయి ఉన్నటువంటి అతి భాగ్యవంతుడైనటువంటి కుబేరుడు కూడా ఆయన ఎదురుగా కూర్చుని ఉండడము, అలాగే ఆధ్యాత్మికంలో మరి ఎంతో ఉన్నతి అయినటువంటి ముక్త పురుషులైనటువంటి సనక సనందనాదులు కూడా ఆయన దగ్గర కూర్చుని ఉండడం వల్ల ఆ శివుడు ఆధ్యాత్మిక భౌతిక సంపదలన్నింటినీ కలిగి ఉన్నటువంటి ఆయన యొక్క సిచ్యువేషన్ ని తెలియచేస్తూ ఉంది అని చెప్పడం జరిగినటువంటి. సో కనుకనే మరి దేవదేవుడి యొక్క గుణావతారమైనటువంటి ఆ శివుడు మరి పరమోన్నతుడు అని చెప్పబడుతూ ఉన్నటువంటిది. అంతేకాకుండా ఇంకా ఆయన ఆ ఇంద్రియాలకు, జ్ఞానమునకు, కామ్యకరములకు అన్నిటికీ కూడా ప్రభువుగా ఉండి ఉన్నటువంటి, మరి ఎల్లరికీ కూడా మంగళదాయకుడుగా ఆయనను వారు అంతటి మహోన్నతమైనటువంటి స్థితిలో ఆయనని గాంచుతూ ఉన్నటువంటిది చూశాం. సో ఇంకా మరి ఆయన ఏ విధంగా ఆసీనుడై ఉన్నాడు, ఇంతకుముందు ఆయన చుట్టూ ఉన్నటువంటి పరిస్థితులను గురించి తెలియచేసిన తదుపరి ఇంకా చెప్తున్నాడు మైత్రేయ ముని విదురుడితో. మరి శివుడు ఏ విధంగా ఆసీనుడై ఉన్నాడో చెప్తున్నాడు. ఇంతకుముందు శివుని చుట్టూ ఉన్నటువంటి పరిస్థితులన్నీ చెప్పి, వాతావరణం అక్కడ ఉన్నటువంటిది, ఆయన ఏ విధంగా పరివృతమై ఉన్నాడు అని చెప్పి, ఇప్పుడు ఇక శివుడు ఏ విధంగా కూర్చున్నాడు అని చెప్తూ ఉన్నటువంటిది శ్లోకాలలో. లింగం చతాపస్తాభీష్టం భస్మదండ జటాజినం అంగేన సంధ్యాబ్రరుచ చంద్రలేకాం చ విభ్రతం. సో ఇక్కడ ఆయన ఆసీనుడై ఉన్నటువంటి విషయాన్ని చెప్తున్నారు. ఎలాంటి చిహ్నంగా ఆయన ఉన్నాడో చెప్తూ ఉన్నటువంటిది. లింగం చతాపసాభీష్టం. సో ఇక్కడ ఆ తాపస అభీష్టం ఆయన యొక్క భక్తులైనటువంటి లేదా ఆయన యొక్క అనుచరుల యొక్క కోరినట్లుగా ఏ విధంగా అయితే వారు కోరుకుంటారో ఆ విధమైనటువంటి గుర్తింపుగా, చిహ్నంగా ఆయన భస్మదండ జటాజినం,
భస్మమును దండమును ఆ జడలు కట్టినటువంటి శిరోజాలను కలిగి ఉన్నటువంటి ఆయన అజీనం అంటే మృగం జింక చర్మంపై కూర్చుని ఆసీనుడై ఉన్నాడట. సో అలా కూర్చున్నటువంటి ఆయన ఎలా కనిపిస్తున్నాడంటే చెప్తున్నారు, అంగేన సంధ్యా ప్రరుచా. సో సంధ్యా సమయంలో సాయంకాలం సూర్యుడు అస్తమయం అంటే ఒకవైపు పోయేటువంటి సందర్భంలో మేఘాలు వచ్చినప్పుడు ఆ సాయంకాల సమయంలో ఎర్రగా అంటే కుంకుమలాగా ఇలా కనిపిస్తూ ఉంటుంది. సాయంకాల సమయంలో సంధ్యా సమయంలో ఆ సూర్యుడిని చూస్తే. సో అలా సంధ్యా సమయంలో మేఘాలు ఆ సూర్య కాంతికి అవి ఎర్రగా కొంచెం అలా ఎరుపు రంగులో కనిపిస్తూ ఉన్నట్లుగా కనిపిస్తూ ఉంటాయి ఆ సూర్యుడి యొక్క కిరణాల వల్ల. సో ఆయన ఇక్కడ కూర్చున్నటువంటి శివుడు జింక చర్మంపై ఆసీనుడై ఉన్నటువంటి ఆ శివుడు తపమును ఆచరిస్తూ ఉన్నటువంటి ఆ శివుని యొక్క దేహము ఎలా కనిపిస్తుందంటే ఆ భస్మ లేపితమైనటువంటి కారణంగా భస్మంతో పూసుకుని భస్మం అంతా శరీరం అంతా పూసుకుని ఉన్నటువంటి కారణంగా ఆయన యొక్క అంటే శైవులు ఏ విధంగా కోరుకుంటారో ఆ విధంగా ఆయన ఉన్నటువంటి కారణంగా ఎలా కనిపిస్తున్నాడంటే సంధ్యా సమయంలో ఎర్రగా గోచరిస్తూ ఉన్నటువంటి మేఘాల వలె గోచరిస్తున్నాడట. నల్లటి వాడు కదా, ఎలాగూ ఆ మేఘాల వర్ణంలో ఉండి ఆ మేఘాల లాగా ఉండి దానికి ఆ సూర్యకిరణాలు పడడం వల్ల ఒక రకంగా ఎర్రనైన సంధ్యా సమయంలో మేఘాలు ఏ విధంగా ఎర్రగా కనిపిస్తూ ఉంటాయో ఆ విధంగా కనిపిస్తూ ఉన్నాడట. ఆయన యొక్క దేహం ఆ విధంగా కనిపిస్తూ ఉందట. ఇక ఆయన ఈ జటాజుటము చుట్టుకొని ఉన్నటువంటి ఆ జటాజుటము చంద్రవంకను దాల్చి కనిపిస్తూ ఉందట. ఆయన జుట్టు ఆ జటంలో ఏవైతే ఉన్నాయో ఆ జడలు కట్టుకున్నటువంటి ఆ శిరోజాల అవన్నీ కూడా కట్టినటువంటిది మనకి ఆయన చంద్రవంకను పోలి కనిపిస్తూ ఉన్నాయట. చంద్రలేఖం అని చెప్తున్నారు కదా, చంద్రలేఖాంచ విభ్రతం. ఆ చంద్రవంకలాగా, అందుకే శివుని యొక్క జటలంలో మనకి చంద్రవంక కనిపిస్తున్నట్లుగా చూస్తుంది. సో ఆ విధంగా అంటే అక్కడ వాళ్ళు చూస్తూ ఉన్నది శివుడే అనేటువంటి నిర్ధారణకి ఇవన్నీ ఆయన యొక్క చిహ్నాలు, శివుడి యొక్క చిహ్నాలుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో అయితే శ్రీల ప్రభుపాదులు వారు ఇక్కడ చెప్తూ ఉన్నటువంటిది ఏంటంటే, ఇక్కడ శివుని యొక్క తపో చిహ్నాలు వైష్ణవులు వంటివై ఉండవు. వైష్ణవులకు ఈ విషయంలో శైవాలకు వైష్ణవుకు కొంత భిన్నంగా ఉండేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. శివుడు పరమశ్రేష్ఠుడైనటువంటి వైష్ణవుడే అయినప్పటికీ కూడా మరి ఒక ప్రత్యేకమైనటువంటి తరగతి వారి వైష్ణవులు ప్రదర్శించేటువంటి ఆ లక్షణాలు మాత్రము ఆయన ప్రదర్శించరు అంటే ఆయనలో కనిపించట్లేదు. సో కనుకనే మరి ఆ శివభక్తులైనటువంటి శైవులు సాధారణంగా ఆయనలాగానే, ఆయన ఏ విధంగా కనిపిస్తూ ఉంటాడో ఆయనలాగానే వేషధారణ కావిస్తూ మనం చూస్తూ ఉంటాం కదా, అఘోరులు కానీ లేదా కొంతమంది వాళ్ళు. సో అలా కావిస్తూ ఇక మరి వాళ్ళు ఆ సాధువులు ఉండేటువంటి పరిస్థితి, గంజా తాగడము, పొగ తాగడము అలా ఉంటుంది. అది సాధారణ ఒక రకమైనటువంటి వైష్ణవ పద్ధతులకు అది ఆమోద్యయోగం కాని విధంగా శైవులు ఉండేటువంటిది అని చెప్తున్నారు. సో అటువంటి వాళ్ళనే ఉద్ధరించేటువంటి వాడుగా శివుడు మనం చూస్తున్నాం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఉపవిష్టం దర్భమయ్యాం భృశ్యాం బ్రహ్మ సనాతనం నారదాయ ప్రవోచంతం ప్రవుచ్యతే శృణ్వతాం సతాం. సో ఆ విధంగా మరి ఆ జింక చర్మము, దర్భాసనము, ఆ చాప దర్భాలతో కూడినటువంటి చాప పైన కూర్చున్నటువంటి, సో ఇంతకుముందు చెప్పారు జింక చర్మం, అలాగే ఆ దర్భాసనంపై కూర్చున్నటువంటి ఆయన మరి ఇక
ఆ దర్భాసనంపై ఆసీనుడై ఉన్నటువంటి ఆ శివుడు ఎలా ఎర్రగా, అంటే సంధ్యా సమయంలో కనిపించేటువంటి ఎర్రగా కనిపిస్తూ ఉన్నటువంటి మేఘాల వలె, అలాగే జటల్ ఇది చంద్రవంకలాగా ఉన్నటువంటి ఆ శివుడు దర్భాసనంపై కూర్చుని ఉండి ఆయన అచ్చట తనకు చుట్టూ ఉన్నటువంటి వారందరికీ కూడా ఉపదేశం చేస్తూ ఉన్నాడట. అక్కడ ఎంతో మంది మునులు, సిద్ధులు అందరూ కూర్చుని ఉంటే వారందరికీ కూడా ఆ పరతత్వాన్ని గురించి, ఆ భగవతత్వాన్ని గురించి, ఆ దేవదేవుని గురించి వివరిస్తూ ఉన్నటువంటి విషయాన్ని చెప్తున్నాం. సో ముఖ్యంగా ఇక్కడ చెప్పబడినటువంటిలో ఆ ప్రవచనం నారదాయ ప్రవోచంతం. సో ముఖ్యంగా అక్కడ చెప్తూ ఉన్నటువంటిది నారదుడికి. అయితే నారదుడికి చెప్తూ ఉంటే, నారదుడు పరతత్వాన్ని గురించి తెలుసుకోగోరిన జిజ్ఞాసుడై అడగగా ఆయన చెప్తూ ఉంటే, అక్కడ ఉన్నటువంటి సతాం శృణ్వతాం, ఆ సతాం అంటే మునులు, మునులు అక్కడ చుట్టూ ఆయన్ని పరివృతమైనటువంటి వాళ్ళందరూ కూడా వింటూ ఉన్నారట. ఎలాగైతే మనం భాగవత కథ చూసేటప్పుడు మరి సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుకు చెప్తూ ఉంటాడు. ముఖ్యంగా శ్రోత ఎవరు? పరీక్షిత్ మహారాజు. చెప్తూ ఉన్నవాటి వారు ఎవరు? సుఖదేవ గోస్వామి భాగవతం. సో వినేవాళ్ళు అక్కడ ఉన్నటువంటి మునులందరూ ఎంతో ఎంతో పెద్ద పెద్ద మంది, ఎంతో మంది ఉంటారు అక్కడ. తన తండ్రి అయినటువంటి వ్యాసదేవుడు, అసలు భాగవత కథ అంతా రచించి ఆయనకి తెలియచేసినటువంటి వ్యాసుడు కూడా ఉంటాడు. ఆయన కంటే వయసులో పెద్దవాళ్ళైనటువంటి ఎంతో మంది ఉన్నారు అక్కడ. దాదాపుగా ఎంతో మంది ఉన్నప్పటికీ కూడా మరి ఆ పరీక్షిత్ మహారాజు అక్కడ సమావేశమై ఉన్నటువంటి సందర్భంలో 16 ఏళ్ల వయసులో ఉన్నటువంటి ఆ సుఖదేవ గోస్వాముల వారు జన్మతా ముక్త పురుషుడైనటువంటి అతడు వస్తూ ఉంటే అందరూ లేచి నిలబడతారట. అంటే మర్యాద ఇవ్వడం అనేటువంటిది వయసుతో సంబంధం కాదు, వారి యొక్క జ్ఞానము అనేటువంటి విషయం కదా. సో కాబట్టి మరి ఆ విధంగా ఆయన వస్తూ ఉన్నప్పుడు ఎంతో మంది వయసులో ఆయన కంటే పెద్దవాళ్ళు ఉన్నటువంటి, అయినా కూడా మరి పరతత్వాన్ని గురించి తెలుసుకోవడానికి సుఖదేవ గోస్వాముల వారి ద్వారానే వింటాడు పరీక్షిత్ మహారాజు కదా. అక్కడ చెప్తూ ఉన్నట్టు అంతమంది ఉన్నారు. సూత గోస్వాములు వారు కూడా చెప్తూ కదా, ఆయన నేను అక్కడ విన్నాను, వాళ్ళు ఎంతో మంది వినటం జరుగుతుంది. ఇక్కడ కూడా ముఖ్యంగా మనకి ఆ శివుడు అంటే ఇక్కడ పరమశ్రేష్టమైనటువంటి వక్తగా శివుడిని ఇక్కడ మనం చెప్పుకోవచ్చు, పరతత్వ జ్ఞానాన్ని గురించి తెలియచేయడానికి. సో ఆ విధంగా జింక చర్మము దర్భాసనంపై కూర్చున్నటువంటి ఆ శివుడు వారికి ఉపదేశం చేస్తూ ఉన్నారట. తన చుట్టూ ఉన్నటువంటి ముఖ్యంగా నారదుడికి పరతత్వాన్ని గురించి చెప్తూ ఉంటే ఆ చుట్టూ ఉన్న వాళ్ళందరూ కూడా ఆ విషయాలను వింటూ ఉన్నారు అనేటువంటిది చెప్తున్నారు. ముఖ్యంగా ఇక్కడ శివుడు దర్భాసనంపై కూర్చుని ఉండెను, పరతత్వమును గురించి తెలుసుకోగోరి తపస్సును ఆచరించువారు అటువంటి ఆసనమును గ్రహించుటయే దానికి కారణము. సో కనుక ఇంతకుముందు కూడా భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ధ్యాన యోగము అష్టాంగ యోగ విధానంలో చెప్పేటువంటి విషయం కదా. సో ఎలా కూర్చొని ఏంటి అంటే ధ్యానం చేయడానికి, ఆ భగవంతుడిని ధ్యాన యోగంలో నిమగ్నం అవడానికి అష్టాంగ యోగ విధానానికి వివిధ అంగాల గురించి చెప్తారు ఆయన. అయితే ఇక్కడ శివుడు కూడా ఆ జింక చర్మము దర్భాసనంపై కూర్చుండి పరతత్వాన్ని తెలుసుకోగోరినటువంటి వారి కోసం తపస్సును ఆచరించేటువంటి వారు ఏ విధంగా అయితే కూర్చుంటారో ఆ విధంగానే ఆయన కూర్చుని ఉన్నాడు. అలాగే అలా కూర్చున్నటువంటి ఆయన పరమభక్తుడైనటువంటి ఆ నారదుడికి ఉపదేశం కావిస్తూ ఉన్నారు అని ఈ శ్లోకం చెప్తుంది. ఇక్కడ ముఖ్యంగా అందరూ వింటూ ఉన్నప్పటికీ కూడా ఎవరిని ఉద్దేశించి అంటే ఎవరి గురించి, ఆ పరతత్వాన్ని గురించి, ఆ దేవదేవుని గురించి, ఆ భగవంతుని గురించి నారదుడికి చెప్తూ ఉంటే ఇక్కడ వాళ్ళందరూ కూడా వింటూ ఉన్నారు అనేటువంటిది. సో ఎందుకంటే ఇక్కడ నారదుడు భక్తి యోగమును గురించి అడగగా శివుడు
మరి ఉపదేశము కావిస్తూ ఉన్నది అనేటువంటిది ఇక్కడ. అంటే శివుడు నారదుడు వేద జ్ఞానమునే చర్చించుచున్నారు. అయినప్పటికీ కూడా అందులో ఉన్నటువంటి ముఖ్య అంశం మాత్రము భక్తియుత సేవయే అయి ఉంటుంది. ఎందుకంటే భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్తారు, ఎప్పుడైనా ఉత్తమమైనటువంటి విశుద్ధ భక్తులు కూర్చుంటే వారు చేసేది ఏంది? చర్చ. ఆ భగవంతుడి గురించి చెప్పుకుంటూ పరతత్వాన్ని గురించి చర్చించుకుంటూ ఎంతో ఆనందాన్ని అనుభవిస్తూ ఉంటారు. అయితే అక్కడ వేద జ్ఞానమే అయినప్పటికీ వేదం యొక్క తత్వం, వేదాలను అర్థం చేసుకోవడం ఏంది? భగవంతుని గురించి తెలుసుకోవడం. సో కాబట్టి ఇక్కడ వారి నడుమ జరుగుతూ ఉన్నటువంటిది భక్తియుతమైనటువంటి సేవయే అయి ఉంటుంది అని చెప్తుంది. సో కనుకనే ఇక్కడ శివుడు పరమశ్రేష్ఠుడైనటువంటి ఉపదేశకుడు కాగా, నారదుడు పరమ శ్రేష్ఠుడైనటువంటి శ్రోత అయి ఉన్నారు. అది ఉపదేశకుడికి శ్రోతకు మధ్య ఉండేటువంటి సంబంధాల గురించి చెప్తుంది. భగవద్గీతలో ఉపదేశకుడు శ్రీకృష్ణ భగవానుడు, సాక్షాత్తు ఆ భగవానుడే. శ్రోత అర్జునుడు కదా. సో భాగవతాన్ని చెప్తూ ఉన్నప్పుడు ఉపదేశకుడు సుఖదేవ గోస్వాముల వారు కాగా, శ్రోత పరీక్షిత్ మహారాజు. ఎంతో భక్తి యుక్తుడైనటువంటి 6-7 రోజుల్లో తనకు ఈ దేహాన్ని త్యజిస్తాను అని తెలిసినప్పటికీ ఎలా దాని నుండి బయటపడాలని ప్రయత్నం చేయలే. ఈ సమయంలో, ఈ ఉన్న కొద్దిపాటి సమయంలో ఏ విధంగా భగవతత్వాన్ని గురించి తెలుసుకోవాలి, ఆ పరతత్వ జ్ఞానమును ఏ విధంగా పొందాలని ప్రయత్నం చేసినటువంటి వాడు. సో అలాగే ఇక్కడ మరి ఆ విదురుడు కూడా మైత్రేయ మునిని ఆశ్రయించి ఆ భగవంతుని గురించి తెలుసుకోవడానికి ఆయన ఆతృతతో ఉంటాడు కదా. సో అంతకుముందు మనం చూసాం, ఆయన ఆ తీర్థ చేసిన తర్వాత చివరికి ఆయన్ని ఆశ్రయించడం, ఉద్ధవుడి దగ్గరికి వెళ్ళడం, అలా జరుగుతూ ఉన్నటువంటి సందర్భంలో దరిదాపులోనే ఇంకా మనం సో వైష్ణవ అపరాధాలు కాకుండా ఆయన కంటే సీనియర్ అయినటువంటి మైత్రేయుడు ఉన్నాడు, ఆయన దగ్గరికి వెళ్ళమని చెప్తారు. సో అలా వెళ్ళి చేసినటువంటి విషయం. సో ఆ విధంగా మరి ఈ పరతత్వాన్ని గురించి వారి మధ్య సంభాషణ జరుగుతూ ఉంది అని ఇంకా చెప్తున్నారు. ఎలా ఉన్నది అంటే ఆ విధంగా చెప్తూ ఉన్నటువంటి తపో ముద్రలో ఉన్నటువంటి శివుడు ఎలా ఉన్నాడో చెప్తున్నారు ఈ 38వ శ్లోకంలో. కృత్వోరౌ దక్షిణే సవ్యం పాద పద్మం చ జానుని బాహుం ప్రకోష్ఠే క్షమాలాం ఆసీనం తర్కముద్రయా. ఆయన తర్కముద్రలో వీరాసనుడై ఉన్నటువంటి సిచ్యువేషన్ ఇక్కడ చెప్తున్నారు. ఎలా ఉన్నాడట ఆయన? ఆయన యొక్క ఎడమ పాదము కుడి పాదముపై నిలిచి, ఆ కుడి తొడపై పెట్టుకున్నాడట ఎడమ పాదాన్ని. అంటే ఇక్కడ ఆ ఆసనాలు సాధారణంగా మనం కూర్చునేటువంటి విషయం, సాధారణంగా మనం కూర్చునేటువంటిది కింద కూర్చునేటువంటి సుఖాసనం అని చెప్తాం. అలా ఇంకా పద్మాసనము, వివిధ రకాలైనటువంటి ఆసనాలు ఉన్నాయి. అయితే ఇక్కడ శివుడు కూర్చున్నటువంటి భంగిమ ఏ విధమైనటువంటి ఆసనము చెప్తూ ఉన్నారు. ఆయన యొక్క ఎడమ పాదము కుడి తొడపై నిలిచి ఉండగా ఎడమ చేయి ఎడమ తొడపై పెట్టుకుని ఉన్నాడట. ఇక కుడి చేతిలో ఆ రుద్రాక్షమాలను పట్టుకున్నారట. సో అంటే ఆ శివుడు కూర్చుని ఉన్నటువంటి ఆ భంగిమ ఏదైతే ఉందో, ఆ ఆసనం కూర్చున్నటువంటి విధానం ఏదైతే ఉందో అది వీరాసనము అని చెప్తున్నాడు మైత్రేయము. సో మరి ఆ వీరాసనంలో అతడు తర్కముద్రను దాల్చి ఉన్నాడు అంటూ చెప్తున్నటువంటిది. సో ఆ విధంగా మరి ఆ శివుడు తన చుట్టూ ఉన్నటువంటి మునుల్లో ముఖ్యంగా నారదుడిని ఉపదేశిస్తూ పరతత్వాన్ని గురించి తెలియచేస్తూ పరతత్వ జ్ఞానాన్ని, భక్తి యుత సేవను, ఆ పరతత్వాన్ని గురించి ఒకరికొకళ్ళు చేసుకునేటువంటి విషయం. సో ఆ భక్తి తత్వాన్ని నెలకొల్తూ ఉన్నటువంటి కదా. సో భగవద్గీతలో శ్రీకృష్ణ భగవాను చెప్తారు మనకి ఆ దివ్య జ్ఞానాన్ని ఏదైతే శ్రీకృష్ణ భగవానుడు అర్జునుడికి బోధించాడో అది అంతకుముందు వివస్వానుడికి బోధించాడు. సో దానిని
నలుగురికి ఎవరైతే పంచుతారో వారు భక్తి యోగంలో నిమగ్నమైనట్లే వారి యొక్క జ్ఞాన యోగం ద్వారా చెప్తారు. ఇక్కడ ఆ జ్ఞానాన్ని ఆ విధంగా పరతత్వ జ్ఞానాన్ని పంచుతూ ఉన్నటువంటి కారణంగా వారు భక్తియుత సేవలో నిమగ్నమై ఉన్నారు. శివుడు నారదుడు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో అయితే ఇక్కడ మరి ఆ వీరాసనం ఏదైతే ఉందో అంటే తర్కముద్రలాగా చెప్తూ ఉన్నటువంటి ఆ ఆసనం, ఆయన కూర్చున్నటువంటి విషయము అష్టాంగ యోగ విధానాన్ని అనుసరించి అది వీరాసనము అని పిలువబడుతుంది. ఎందుకంటే అష్టాంగ యోగ విధానంలో మనకి యమ, నియమ, ఆసన, ప్రాణాయామ, ధారణ, ప్రత్యాహార, ధ్యానము, సమాధి స్థితి అంటూ 8 అంగాలు ఉన్నటువంటి అంగాల్లో ఆసనం ఒకటి. యమ, నియమ, ఆసన. యమ చేయవలసినవి, నియమ చేయకూడనటువంటివి, ఆసన అంటే ఏ విధంగా కూర్చొని వివిధ రకాలైనటువంటి ఆసనాలు, భంగిమలు. సో అందులో ఇక్కడ శివుడు కూర్చున్నటువంటి ఆసనము వీరాసనంగా చెప్పబడుతూ ఉన్నటువంటి. సో మరి ఆ పరమాత్మ అనుభూతిని కలగజేయనిచో అటువంటి ఆ ఆసనాభ్యాసము యోగ పూర్ణత్వము కానేరదు. అంటే మనం చెప్తున్నట్లుగా యమ, నియమ, ఆసన, ఆ ఆసనాలలో కూర్చున్నటువంటి ఆసనం వేయడానికి మనం మనదేంటో తెలుసుకోవడానికి లేదా మన బాడీని వంగించుకోవడానికి వీటికి కాదు ఆసనం. ఆ ఆసనం వేసిన తర్వాత పరమాత్మ అనుభూతిని అంటే పరమాత్మ తత్వాన్ని గురించి ఆ ఆసనంలో చేయకపోతే ఆ ఆసనం యొక్క పూర్ణత్వం కూడా నెరవేరదు అని చెప్తున్నాను. ఇక్కడ శివుడు యోగీశ్వరుడుగా చెప్పబడుతూ ఉన్నటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నారు. ఎందుకంటే ఆయన్ని ఆ యోగులందరికీ కూడా ప్రభువుగా చెప్తూ ఉంటారు. అందుకే యోగులు ఆయనను అనుసరిస్తూ ఆయన విధానంలో మరి యోగీశ్వరుడు, యోగులకు ప్రభువు. కానీ శ్రీకృష్ణ భగవానుడు మాత్రం యోగేశ్వరుడు. ఇక్కడ తేడా, ఇద్దరిని అదే పదాలు కాదు. ఇక్కడ యోగీశ్వరుడు, యోగేశ్వరుడు అనే పదం ఉంది, ఇక్కడ తేడా ఉంది. శ్రీకృష్ణుడు యోగేశ్వరుడు కాగా శివుడు యోగీశ్వరుడు. అంటే ఈ యోగులకు ప్రభువు శివుడు. కానీ ఆ యోగ పద్ధతులు ఇవన్నీ ఏదైతే ఉన్నాయో, యోగ సిద్ధులు ఏవైతే ఉన్నాయో దానికి అధిపతి శ్రీకృష్ణ భగవానుడు. కనుక ఆ కృష్ణ భగవానుడి యొక్క యోగ సిద్ధిని ఎవరు కూడా అతిశయింపజాలరు. కనుకనే ఆయన యోగేశ్వరుడు. ఈయన ఆ యోగులందరికంటే అంటే యోగ విధానంలో శివుణ్ణి ఎవడూ కూడా అధిగమించలేడు. కనుక ఆయన యోగీశ్వరుడుగా చెప్పబడినటువంటిది. శివుడు యోగీశ్వరుడు కాగా శ్రీకృష్ణ భగవానుడు యోగేశ్వరుడు అనేటువంటి పదం చెప్తున్నారు. అలాగే తర్కముద్రము అనేటువంటిది శ్రోతలకు విషయాన్ని బోధించడానికి. అందుకే ఇక్కడ ఆయన తన యొక్క ఎడమ చేతిని ఎడమ తొడపై పెట్టుకొని కుడి చేతిని ఆ రుద్రాక్ష మాలను తీసుకొని ఒక ముద్ర విషయంలో ఉన్నటువంటి అంటే తర్కముద్రలో ఉండి ఆయన పరతత్వ జ్ఞానాన్ని బోధిస్తూ ఉన్నటువంటి విషయము. ఇక్కడ శివుడు ఉన్నటువంటి స్థితిని వీళ్ళందరూ ఆ దేవతలు చూస్తూ ఉన్నటువంటి విషయం. సో అంటే అది ఆ ముద్ర అనేటువంటిది ఒక రకమైనటువంటి సంజ్ఞార్థ భావకమైనది. అంటే ఒక్కొక్క ముద్రకి ఒక్కొక్క విషయాలను తెలియచేస్తూ ఉంటుంటాయి కదా. సో మనం అర్చన చేసేటువంటి విధానాల్లో కూడా కొన్ని ముద్రలతో చేస్తూ ఉంటుంటారు. ఆహార నైవేద్యం పెట్టేటప్పుడు సో ఇలా డిఫరెంట్ గా ముద్రలు ఉంటాయి. చక్రముద్ర అని, వాయుముద్ర, ఇట్లా డిఫరెంట్ గా ఉండేటువంటి. సో ఆ విధంగా మరి ఇక్కడ శివుడు ఉన్నటువంటి ముద్ర కూడా అంటే ఇది ఆయన విషయాన్ని బోధిస్తూ ఉన్నట్లుగా అంటే చూపుడు వేళ్ళని ఎత్తి ఆ దివ్య జ్ఞానాన్ని బోధిస్తూ ఉన్నటువంటి ముద్రలో ఆయన ఉన్నటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తారు. హరే కృష్ణ. జగద్గురు శ్రీల